어휴 좋으셔 칼짝 오소 날씨 진짜 좋지? 아니 근데 근데 내 앞머리 어쩔건데 이거 애들이 날씨가 좋고 나른 나른하니까 애들도 아무것도 안해요 도대체 얘 뭐하는거야? 저거 아까부터 이러고 있어 뭐하는 거지? 뭐하세요? 뭐해요? 꽁짜 뭐해? 아니 뭐해 뭐해 꽁짜 그거? 뭐야? 뭐하는거야 그게? 뭐하는 짓이라며 저게 뭐하는거야 지금 의자에서 등 굽는거야? 시원해 엄마가 들고 있어서 시원해 우리 꽁치 꽁치 털 좀 빗어줘야겠다 꽁치 털 좀 빗어줘야겠다 우리 꽁치 털 좀 빗어줘야겠다 꽁질로 와봐 꽁질로 와봐 카툰? 너? 너 해달라고? 아이씨 꽁질로 오이씨 다들 빗을까요? 우리 꽁질리 시원하지? 꽁질로 와봐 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 아이좋 아이좋 꽁질로 와봐 목두 긁어줘요 목두 긁어줘요 아이좋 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 기다 긁어주기 겸 아이좋 아이좋 나른해라 우리 꽁질로 나른해라 아이좋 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 좋아 좋아 아이 좋아 아이 시원해 아이고 귀여워라 이거 어떡하냐 귀여워서 아이고 이뻐라 시원하게 나 좀 긁어주게 그러는거야 부끄러워 이게 뭐야 이게 털이야 응 크기야 아이고 요부끄러워 그래서 타투도 해줘! 어 타투도 해줘. 통찌만 해주지 말고 너도 해줘. 애들이 털, 털 피서투는 거 되게 좋아해. 시원한가 봐. 응, 너도 해줘. 통찌만 해주지 말고. 일로 와서도, 일로 와서도. 나도 이쪽으로 와서도 해야지. 엄마! 이쪽으로 와서도. 아, 아이씨. 손님 오랜만에 오시네요. 손님. 오늘은 털 얼마나 빠지는지 한번 볼까요? 우리 손님은. 털 관리 좀 받고 오셨어요? 음, 딱 보니 안 받고 오셨네. 우리 손님. 우리 손님. 응? 이게 뭐예요, 사장님. 이거 보세요. 음, 조금 이렇게만 빠지잖아요. 관리 좀 받고 오시지, 좀. 아휴, 졸려. 아휴, 졸려. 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 아휴, 디러지니까 또 졸려. 날씨도 따스하니. 비켜주시고요. 오늘 서비스 목록은 정성이에요, 정성. 정성을 담아서 한 월 하나 비켜 드리겠습니다. 잘하고 계신데요. 해당 의식 젊은 씨가 좋지요. 와, 팔자가 늘어주셨어요. 이게 개 팔자가 산 팔자요. 파투야 다음 생엔 엄마는 너로 표현할래. 너가 내 주인애, 알겠지? 너도 나 이렇게 키워줘야 돼? 알겠지? 아유, 저 옷이야. 팔자 고소. 근데 너는 왜 이렇게 허리 빠지는 애 있잖아. 숲 안 막히냐? 너는 니가 니 허리 이렇게 빠지면 니 숲 안 막혀? 진짜 궁금해서 그런 거 같아. 하트 봐요, 여러분. 행복해. 하트 지금 손상 봐. 하트야, 너 지금 입 안에 털이 잔뜩 들어가 있어. 지금 다 먹어. 하트야, 이곳은 다 노는 게 어떻게 돼? 너 지금 누군가에 털까지 들어왔다니까? 이곳은 힐링샵이에요. 근데 지금 하트 주인은 죽을 거 같아요. 눈 안에 하트 털이 잔뜩 들어갔거든요. 아저씨, 여기서 주무시면 안 돼요. 아저씨? 여기서 주무시면 안 돼요. 여기서 주무시는 거 아니에요. 일어나세요. 아무리 취하셔도 여기서 주무시면 안 돼요. 아이고. 어휴. 휘하니 휘하니. 좋은 때보다 2시간 걷어. 아, 나초에 아무거나 털어봐. 예수님 돈 내고 가세요. 그러니까 예수님. 이게 아직 끝나지도 않았어요. 불안한 일이 있으신가 보네 여자친구랑 싸우셨어요? 돈은 내고 가셔야죠. 무슨 안 좋은 일 있으신가 봐요. 빨리 오세요. 여자친구가 화나셨나 봐요. 빨리 해드릴 테니까 가서 여자친구 잘 풀어드리고요. 털 봐. 아니 근데 지금 할 게 많아서 마음이 급하셔도 어쩔 수가 없어요. 편집 좀 하지 마세요. 지금 우리 집 애들 다 늘어져 있어. 왜요? 천하태평이지. 애들이 뭔지 보더니 낮에는 막 이러고 있다가 밤 내면은 이제 좀 껌껌하고 이러면은 또 내 방 침대 가가지고 저러고 누워 있다가 좋아요? 좋아 아주? 그렇게 좋아? 좋아? 쿵찌야. 저는 거 봐 쿵찌. 쿵찌 존다. 졸고 있어. 쿵찌야. 좋아? 응. 어이구 그랬어. Told.' 안 그냥 잘 됐고 그렇지. 너 단 werk 곳곳에